మొన్న మీరు చేశారు కదా! ఏంటది? ఏదో మూవీలోది. 'తిరుమల తిరుపతి వెంకటేశ' మూవీలోది కోవేశ్వర్ల గారు డైలాగ్ చేశారు కదా! భలే ఉంది. చాలా చేశారు. మీకు బాగా వస్తున్నాయి సిస్టర్. కామెడీ వీడియోస్ బాగా చేయడం కుదురుతుంది. అట్లాంటివి చేయండి. మంచి వ్యూస్ వస్తాయి. నేను చూశాను మొన్న మీ వీడియో చూశాను. లైవ్‌కి అయితే రాలేకపోయాను కానీ షార్ట్ వీడియోస్ అయితే చాలా మందివి చూసి కామెంట్స్ పెడుతున్నాను. కోవే సర్ల గారు వీడియో చేశారు కదా! వచ్చింది మీకు. తిరుమల తిరుపతి వెంకటేశ మూవీలోదేదో ఉంది కదా! మొన్న రీసెంట్‌గా చేశారు. బాగుంది. చేశారు. అట్లాంటి మంచి మంచి పాపులర్ కామెడీ వీడియోస్ చేయండి సిస్టర్. మీ ఛానల్ వ్యూస్ వస్తాయి బాగా. మీరు తిన్నారు.